మనుషులు ఇచ్చే ప్రతిఫలం వెనుక స్వార్థం ఉండవచ్చు. సమస్తాన్ని ప్రసాదించే ప్రకృతి ప్రేమ మాత్రమే సదా నిస్వార్థమైనది. మనుషులు నిర్మించిన అందాలు కాలగర్భంలో కలిసిపోతాయి. ప్రకృతి సృష్టించిన అందం తరతరాలకు నిలిచిపోతుంది. కోట్లు కూడబెట్టినా ఈ శరీరం మట్టిలో కలవాల్సిందే. కానీ ఆ మట్టికి ఊపిరిపోసేది ప్రకృతి మాత మాత్రమే. రాజులైన రాజ్యాలైన కాలక్రమేణా కనుమరుగవుతాయి. కానీ సృష్టి నిబంధన మారదు. ప్రకృతి సదా నిలుస్తుంది. నువ్వు సంపాదించిన ఆస్తులు నీ పేరును కొన్నాళ్ళే ఉంచుతాయి. ప్రకృతి ఇచ్చిన పంచభూతాలు నిన్ను సదా కాపాడుతాయి. లోకంలో స్వార్థంతో కూడిన బంధాలు ఎంతో కాలం నిలవవు. కానీ ఏ స్వార్థం లేని ప్రకృతి బంధం ఎప్పటికీ వీడిపోదు. రూపాలు మారినా, కాలానుగుణంగా ఆకులు రాలినా మళ్ళీ చిగురించి జీవించవచ్చని చెట్టు చెబుతుంది. ప్రకృతిని జయించాలనుకోవడం మనిషి అజ్ఞానం. ప్రకృతి ఒడిలో ఒక చిన్న భాగాన్ని అని గుర్తించడమే జ్ఞానం. వస్తువులు ఇచ్చే సంతోషం క్షణకాలమే. ప్రకృతి ఇచ్చే ప్రశాంతత జీవితాంతం నిలిచిపోయే నిధి. ఎన్ని కష్టాలు వచ్చినా, మనుషులు దూరం జరిగినా, మనసుకి శాశ్వతమైన ఆశ్రయాన్ని ఇచ్చేది ప్రకృతి ఒడి మాత్రమే. మరిన్ని వీడియోల కోసం చూస్తూనే ఉండండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ప్రకృతిని ప్రేమిద్దాం, ప్రశాంతంగా జీవిద్దాం. జై హింద్.